อย่าห่วงแต่คิด อย่าห่วงแต่ทุกข์ อันไหนที่แก้ไขบ่ได้ให้ปลดล็อก ดูแลตัวเองนะ คิดอยู่ผู้เดียว เว้าอยู่ผู้เดียว เนาะ เพราะย้อนห่วง เขาก็บ่ฟัง ปล่อยเขาไปแม่เนาะ ลูกเต้านี่ก็ได้ เฮ้ย ยิ่งใหญ่ยิ่งคิดนำ แต่เว้าออกไป ลูกทุกคนรำคาญพ่อแม่ เมื่อวานได้คุยกับลูกสาวใครไม่รู้หลังบ้านนะฮะ มีปัญหาชีวิตปรึกษายาย แต่ไม่กล้าปรึกษาแม่ เพราะกลัวแม่บ่น ว่าซั่น ไอ้คำว่าแม่บ่นเนี่ย ลูกนะ อันนี้ย้อนมองลูกตัวเองด้วยนะ โอ้ย ก็ย้อนแม่ห่วง พี่น้องเอ๋ย แม่บ่ได้บ่น แม่บอก แม่สอน แม่ให้ระวัง แต่ลูกคิดว่าแต่แม่บ่น แม่ฮ้าย ยามเกิดปัญหา บ่มักบอก แต่พอแก้ไขบ่ได้ มารู้ทีหลัง กะถืกจ่มคือเก่า มันยิ่งเสียใจ เพราะความห่วงนะ ลูกเอ๋ย ลูกทั้งหลาย แม่คือแม่ผู้ให้ชีวิตนะ เด็กสมัยนี้เด้อนะ ที่เว้าจี้จำจำจำนะ ที่โตว่าบ่นนะ รู้บ่ มันเป็นคำสั่งคำสอน คำให้ลูกคิด พินิจพิจารณา ห่วงทุกสถานการณ์ จากวันนี้ก้าวไปถึงข้างหน้า เพราะเรามองเห็นว่าลูกคิดแค่มื้อนี้ แก้ไขมื้อนี้จบ มื้ออื่นยังมาบ่เถิง มันบ่คิด แต่ว่าเฮาเป็นแม่นะ คิดนำจนถึงมื้ออื่น มื้อฮือ มื้อถัดไป เพราะการกระทำวันนี้ บอกเลยมันแก้ไขเฉพาะหน้า พรุ่งนี้ก็เจอปัญหาใหญ่คือเก่า คนเป็นแม่เนี่ยมันมองเห็นแบบนี้แหละนะ ถึงได้ต้องเอ่ย ต้องบอกลูก แต่ลูกทั้งหลายนี่นะ จะใช้คำเดียวกันเลยว่า เฮ้ย เว้ากับแม่บ่ได้หรอก แม่จ่มนะ ทั้งๆ คำจ่มนั้นเป็นคำสั่งสอน แต่ก็บ่เคยคิดที่จะเอาไปเปลี่ยนแปลงเด้อ สุดท้ายแล้วเขาก็ทำใจเด้อแม่เอ้ย ช่างแม่นเถอะ ลูกอีห่าเนี่ย ด่าเจ้าของนี่ สะใจดี จั่งใดมันก็บ่ฟัง คอยเบิ่งมันละกันในวันข้างหน้านะ ให้มันไป ไปให้สุด เก่งให้รอด เจริญรุ่งเรืองนั่นน่ะ ลูกนะ เฮาก็อยากหวังซั่นน่ะ เพียงแค่เตือนให้ลูกรอบคอบซื่อๆ คอยเบิ่งเอา ชีวิตนี่ล่ะ ความทุกข์ของแม่ที่มีลูกที่โตแล้ว และยังวางตัวบ่ถูก บ่รู้จักจัดแจงการเงินการทอง และชีวิตยังจะต้องก้าวไปแบบตะลุ่มตุ้มต่อม ก้าวไปแบบต้องสู้ ต้องอันนะ ชีวิตมันต้องเจอ มันเลือกแล้ว มันก็ต้องยอมรับความเป็นจริงนะ บอกแล้วเตือนแล้ว บ่ฟังก็อ้าว สู้ต่อไปชีวิตมึงลูกเอ้ย เจริญ เจริญ นั่นคือสิ่งที่แม่อยากเห็นนะ แต่จักสิไปซั่งใด เพราะจุดเริ่มต้นมองแล้วนะ เนาะ เว้าไปเขาก็ว่าแซงเขา มองแล้วนะ มันคือยากตั้งแต่เริ่มต้น มันบ่มีแผนมีแผน มันระหุกฉุกเฉินนะ กระตุ้มกระต่อม ก็เลยเมื่อยในหัวใจแม่จั่งซี้ล่ะ พี่น้องเอ้ย แต่ก็ว่าแหละ เอ้า ทุกข์จนน็อกสองมื้อแล้ว มื้อนี้สิบ่น็อกแล้วเด้อ อาบน้ำอาบท่าแล้วนี่ ให้สดชื่นแล้ว ชีวิตเขา เซา แม่ยังเฮารักษาใจปล่อยวางเนาะ เขาจะเจออันหยังก็ต้องเจอ ให้เขาเจอเองเนาะ คอยเบิ่ง เป็นห่วงแบบห่างๆ เว้าไปลูกก็ฮ้าย เสียใจยิ่งกว่าเก่า เฮ้ย